ญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสาย ก็ผ่อนคลายลงไป ได้ดื่มน้ำอุ่น ก็ทำหื้อจุ่มคอ มีสุ้มมีเสียงตี้จะได้อู้ได้จ๋ากับป้อแม่ศรัทธาญาติโยมต่อไปแถม ก็อยู่ตวยกั๋นแถมประมาณ 15 นาที 20 นาทีนี่เนาะ เสียดายเวลาบ่ได้อยู่กับศรัทธาจ๋นเต็มจ๋นหมดชั่วโมง เพราะว่าจะต้องเกียมตั๋วออกเดินทาง จะไปสันก๋ำแปง ถ้าเฮาจัดรายก๋านไป เดี๋ยวเกียมตั๋ว ถ้าออก 7 โมง เกียมตั๋วแถมเกิ่งชั่วโมง เออ บ่ตันอะ ออก 7 โมงเกิ่งก็จะบ่ตัน เปิ้นทำบุญขึ้นบ้านใหม่กั๋น เดี๋ยวต้องออกเดินทางละ ก็อู้ค้างไว้แต่กี้ ญาติโยมต้านตังหลาย ตี้บอกว่าคนสมัยนี้เนี่ย ขี้เบื่อขี้ก้าย ใจ๋บ่ยาว ญาติโยมต้านตังหลาย เหมือนละอ่อนแต่ก่อน ติดทีวี ติดโทรทัศน์ทีวีตั้งแต่อายุ 2-3 ขวบ คนตี้ใหญ่มากับทีวีนี่ จะว่าไปก็น่าอินดู เพราะเขาหันแต่สิ่งตี้เปลี่ยนแปลงตลอดเวลาในจอ ลองสังเกตผ่อทีวีโทรทัศน์นี่ มันบ่ค่อยมีภาพนิ่งนะ บ่ค่อยมีภาพนิ่งเกิน 5 วินาที บ่ว่าจะเป๋นโฆษณา บ่เป๋นหนัง เป๋นละครสารคดี หมู่นี้เขาเคลื่อนไหว แม้แต่สารคดีนี่ก็ต้องเปลี่ยนภาพหื้อมันฉับไว ละอ่อนตี้ใหญ่มากับทีวีโทรทัศน์ ไอแพด ไอโฟน ยูทูบ จะเป๋นคนตี้เบื่อง่าย หน่ายเร็ว ถ้าจะเจออะหยังตี้ซ้ำๆ มอก 5 วินาทีนี่ เขาฮู้สึกเบื่อละ เดี๋ยวเลื่อนไปละ นะ ตี้จริงแม้แต่ความเบื่อ ผ่อหื้อดีก็มีประโยชน์ จะว่าไปแล้วเฮาโจคดีตี้ปะความเบื่อ เพราะความเบื่อนี่เป๋นตั๋วบ่งจี้ว่าจีวิตของเฮาต๋อนเนี้ยราบรื่นเป๋นปกติ บ่มีอะหยังย่ำแย่เลวร้าย แต่เมื่อใดตี้จีวิตของเฮาเกิดบ่ปกติขึ้นมา ความเบื่อจะหายไป มีอารมณ์อย่างอื่นเข้ามาแตนตี้ มันก็แย่กว่าความเบื่อนะ อย่างถ้ามีคนมาด่ามาว่าเฮา เฮาจะฮู้สึกเบื่อก่อ บ่เบื่อละ เพราะมีความโขดเข้ามาแตน ถ้าเงินหาย รถนี่ถูกขโมย ถามว่ายังจะเบื่ออยู่ก่อ มันก็บ่เบื่อละ ความเสียใจ๋เข้ามาแตนตี้ นะ ละอ่อนคนหนุ่มคนก๋ำคนบ่าวสาว ถ้าเกิดแฟนทิ้ง แฟนขอเลิก ยังจะเบื่ออยู่ก่อ บ่เบื่อละ เพราะมีความโศกเศร้า ความกุ้มใจ๋เข้ามาแตน ถ้าหากว่างานมีปัญหา เฮาจะฮู้สึกเบื่อก่อ ก็บ่ฮู้สึกเบื่อละ ฮู้สึกหนักใจ๋ ฮู้สึกเครียด นะ ถ้าเกิดคนฮักเสียชีวิต ก็บ่ฮู้สึกเบื่อ ความเสียใจ๋เข้ามาแตนตี้ ญาติโยมตังหลายลองถามตั๋วเก่า ระหว่างความโขด ความเศร้า ความเสียใจ๋ ความอาลัยอาวรณ์ ความหนักอกหนักใจ๋กับความเบื่อเนี่ย จะเลือกอะหยัง เฮาคงจะเลือกความเบื่อ ความเบื่อดีกว่าความโขด ดีกว่าความเศร้า ดีกว่าความเสียใจ๋ ดีกว่าความหนักใจ๋ ดีกว่าความกุ้มใจ๋ เฮาพิจารณาหื้อดี ความเบื่อแสดงว่าชีวิตเฮาเนี่ยปกติราบรื่น ถ้าชีวิตเฮาบ่ปกติ เฮาก็จะบ่เบื่อ มันจะมีความฮู้สึกอื่นเข้ามาแตน อย่างตี้ยกตั๋วอย่างไปแล้ว เฮาชอบก่อ ระหว่างชีวิตเป๋นปกติกับชีวิตบ่เป๋นปกติ มีเหตุฮ้อนฮ้ายเกิดขึ้น จะเลือกอะหยังระหว่างชีวิตปกติกับชีวิตตี้มีเหตุฮ้อนฮ้ายเกิดขึ้น ทำหื้อชีวิตเฮาเหมือนเก่าเหมือนเดิม สูญเสียคนฮักก็ดี เงินหายก็ดี ถูกต่อว่าด่าทอ ถูกแฟนทิ้ง งานมีปัญหา ถูกไล่ออกจากงาน ฉะนั้นเฮาควรตระหนักว่าเฮาโจคดีตี้เฮาเบื่อ มันแสดงว่าชีวิตของเฮาเป๋นปกติ บ่มีเหตุฮ้อนฮ้ายอะหยังอันใดเกิดขึ้น ขอบคุณความเบื่อ เนี่ย อยู่กับความเบื่อหื้อได้ ต่อไปเฮาก็ฝึกใจ๋เฮาหื้อเกิดความเกยชิน คุ้นเคยกับสิ่งตี้มันซ้ำๆ อยู่หั้น จะได้บ่ฮู้สึกเบื่อเนาะ ศรัทธาญาติโยมต้านตังหลาย เอ้า ผ่อแล้วเวลาก็ปอสมควร ต๋อนนี้ 6 โมง 20 6 นาฬิกา 20 นาที หันว่าปอดีปอสมกับเวลา เกือบลืมไปก่ะ วันตี้ 9 เถิงวันตี้ 13 มีนานี่ ตางบ้านป่าจั่น เปิ้นจะเข้ากรรม ปรับปรุงศาลาสร้างห้องน้ำตี้ป่าจ๊า ป่าจ๊าป่ากำ บ้านป่าจั่น หมู่ 7 ต๋ำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็บ้านอาตมาน่ะ ญาติโยมจะไปร่วมบุญก็ไปใส่บาตรเมื่อเจ๊าก็ ไปทำบุญเมื่อแลงเมื่อค่ำก็ไปได้ เมื่อวี่เมื่อวัน ตี้ฟังรายก๋านต้านณัฐพงษ์ ทิตวุฒศิริ อาตมากึ๊ดใจ๋ได้ก็เลยประชาสัมพันธ์เหียบ่าเดี่ยวนี้เนาะ อั้นจะลืมอะ อ้อ งานช่วงต้นเดือนมีนาเนี่ยนักขนาดอะ วันตี้ 4 นี่จะไปเหล่าป่าตาดแม่แจ่มลวด ลวดไปเลี้ยงอาหารจ๊าง โต้ จะไปเลี้ยงจ๊างเนี่ย งานจ๊างแต๊นี่นี่ โอ้ งานจ๊าง จ๊างมีหลายสิบเจือก หลายสิบตั๋ว จ๊างตี้อันห้วยผักกูดแม่แจ่ม งานจ๊างแต๊ๆ ละเนาะ วันตี้ 4 วันตี้ 4 มีนา แล้วก็วันตี้ 12 มีนานี่ก็เจิญจวนญาติโยมเฮามาร่วมบุญกั๋น จะตานแต้นพระ ฐานพระ พระประธานตี้ศาลาเหล่ามณฑาทิพย์ แล้วก็ตานกระเบื้องปูปื๊น แล้วก็จะตานดอกดวง ดวงดาว ตี้เฮาฮับกั๋นเนี่ยนะ ดวงละ 500 500 ก็ ตะวานี่ครบ ครบนะ ตึงหมดนี่จะใจ๊อยู่ ญาติโยมจะใจ๊อยู่ 125 ดวง ตะวานี่ครบ 60 ดวง ก็ค้างแถม 65 ดวง วันนี้มีโยมแจ้งเข้ามานี่ก็มีสามสี่รายเพิ่มเติมมาใหม่นี่ ป้าสีดา เวียงป่าเป้า ป้าสีดา 500 บาทหนึ่งดวง แล้วก็ฝากตุ๊ลุงดอยนะ มีญาติโยมฝากตุ๊ลุงดอย ผ่านตุ๊ลุงดอยมาสามดวง ดาวติดหน้าบันสามดวง ก็ฝากตุ๊ลุงมา ได้ฮับเรียบร้อย แล้วก็วันพูกวันฮือก็จะเอารายจื้อมาอ่านเน่อ แล้วก็มี อันนี้เปิ้นอยู่แม่แจ่ม แม่แจ่มนางพรพนา พรพนาวิเศษคุณ ร่วมทำบุญนะ หนึ่งดวง 500 บาท แล้วก็แต้นพระแถม 500 บาท รวมเป๋น 1,000 บาท ก็อนุโมทนากับโยมปิลาพร อยู่แม่ปาน แม่ปานสันเขียง ก็วันตี้ 4 วันตี้ 4 ก็จะไป เสียดายเนาะ วิทยุบ่ดังเตื้อเนี่ย วันสองวันนี้จะเฮ่งชั่งหื้อวิทยุดังหื้อกำ จะได้อู้ได้จ๋าปี้น้องศรัทธาตางแม่แจ่มนะ ก็ขออนุโมทนาบุญตวยญาติโยมทุกคนทุกท่าน เอา ใผจะอู้จะจ๋า จะโทรเข้ามาก็ได้ ถ้าคนตี้อยู่ตางลำปางนี่แจ้งตี้ท่านมหาสมชาติเน่อ โทรไปแจ้งเปิ้นเลย บ่ว่าในเวลานอกเวลา อันนั้นลำปางนี่หื้อท่านมหาสมชาติเปิ้นฮับผิดชอบแบ่งเบาจ้วยกั๋น ตางลำปางนะ บ่ว่าอำเภอไหนเน่อ ญาติโยมฟังสถานีไหน แล้วว่าญาติโยมอยู่ตางลำปางนี่ก็แจ้งตี้ท่านสมชาติ ชาตปัญโญหั้นเน่อ อันนั้นเปิ้นก็จะได้รวบรวม แล้วก็ฟังเปิ้นอ่านรายจื้อในเวลาเปิ้น ในชั่วโมงเปิ้นนะ เนาะ 099 8366 322 เจริญปอน เจ้า อุ้ยบัวไข วงหารเน่อ อุ้ยบัวไข่อยู่ตี้ไหน อุ้ยบัวไข่ ลำปาง ลำปางใจ้เน่อ ลำปาง อำเภอหยังอุ้ย อำเภอเมืองลำปาง อ๋อ เจ้า ตำบลพระบาท ตำบลพระบาทกา เจ้า ฟังดีม่วนก่อ อุ้ย เจ้า ม่วนดี เฮ้ เอ็นดูสงสารตี้โยม โยมนั่นเปิ้นฮ้อง ฮ้องตุ๊ลุงเนาะ เฮ้ หลวงปู่อย่า บ่ดีน้อยใจ๋เน่อ เออ โยมแม่บัวไข่หันแล้ว เออ ก็บ่เป๋นปัญหาหยังอะ ไม่มีปัญหา โอ้ย ฮ้องตุ๊ลุงเป๋นตุ๊ลุงอย่างแล้ว แม่บัวไข่ เออ ไปงอหัวคนเดียวอะ เออ เฮาหันกั๋นแล้วกา อุ้ย ฮะ หันแล้วเหรอ หันตี้ไหน ไปตี้วัดศรีสองเมืองก็หัน อ๋อ เนาะ แล้วก็ไป มจร ดู อ๋อ วันตี้ 9 เมษาปู้นนี่มาแอ่วแหมเน่อ โยมแม่บ่มีหมู่ อะ เออ เดี๋ยวตึงปะ เดี๋ยวตึงปะ เดี๋ยวมันไก๋อยู่ เจ้า เขาบ่ตัน บ่ตันรวมกั๋นเตี้ย เจ้า สุนทรมณีก็หันเหรอ ก็มากะ มาตวยหมู่บ้านบุญเกิด มาตวยหยัง ก็ตึงจวนกั๋น ก็เดี๋ยวตึงปะกั๋น เออ แต่ แน่ แน่ แต่คนฟังหลายกะ โมทนา โมทนา เจ้า เออ วันตี้ 9 เมษา จะอันดำหัว วันตี้ 9 เมษานี่ ญาติโยม นะ เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านหลวงหนอด เวียงป่าเป้าเจ้า แม่เฉลียวเจ้า อ๋อ ฟังอยู่เน่อเจ้า ชัดเจนจะดีเจ้า ฟังชัดดีเนาะ เจ้า ฟังมาเมินแล้วกา โอ้ ฟังมาเมินนะเจ้า แต่บ่ได้โทรบ่อยเจ้า ฟังแล้วเป๋นใดพ่อง โอ้ ดีเจ้า มีผลจะดี บางครั้งก็ต้องภูมิใจ๋เนาะ เออ ดี ดีเจ้า หมายความว่า ต้านพูดแล้วก็เฮามาคิดมันหยังมันก็ถูกต้องเนี่ยเจ้า โมทนาเน่อ เจ้า สาธุ 0998366322 เจริญพร ข้าพเจ้าท่านพระครูเจ้า โทรจากตี้ไหน จากตงซาน แม่ลุนตงซานเจ้า ตงซาน เจ้า บ้านแม่แสงชินเจ้า เออ ได้ยินชัดดีก่อ ได้ยินชัดเจ้า ตี้ท่านพระครูว่าตะกี้ตี้ว่าวัดหลวง วัดหลวง เป๋นวัดหลวงเมืองปานเจ้า เออ นั่นกะ ท่าน วัดหลวงเมืองปาน เจ้า ตี้ท่านพระครู สายนั่นนะ เดือนไหน เจ้า เปิ้นจัดงานเดือนไหน เปิ้นเอาไว้ 100 วันน่ะเจ้า อ๋อ อั้นกะ แล้วก็อัน ตุ๊เจ้านั่นเป๋นคนตงซานเนี่ยเจ้า แต่เปิ้นไปอยู่เมืองปานน่ะเจ้า เออ อี้กะ อันนี้ได้รายละเอียดดี เฮ้อ เจ้า เจ้า เป๋น เออ เป๋นลูกศิษย์ของท่านพระครูเกษมเนาะ อ๋อ เออ เออ เจ้า เจ้า โอ้ เดี๋ยวเนาะ ดีละ โมทนา เจ้า สาธุ อาตมาก็บอกผิด บ่ใจ้วัดหลวงแจ้ซ้อน ขอโต้ษแม่อันคำมูลด้วยเน่อ เออ เป๋นวัดหลวงเมืองปานปู้นวะ ความผิดอยู่ตี้อาตมา เพราะว่าบอกจื้อวัดผิดไป มันหลายหลวง จึกนึกว่าอันลำปางเนี่ย แจ้ซ้อนเมืองปานนี่มันคล้ายกั๋นนะ เออ มันก็อยู่ในพื้นที่ใก้เคียงกั๋นหั้นน่ะ 0998366322 0998366322 เจริญพร ไหว้สาเจ้า โทรจากตี้ไหน อ๋อ ตำบลวังเงิน อำเภอแม่ทะ จังหวัดลำปาง โอ้ อำเภอแม่ทะ ตึกเจ้าท่านพระครู ฮะ ฟังตี้ไหนก่อ บุญญาวาสเจ้า บุญญาวาสกะ โอ้ เจ้า ชัดเจนดีนะเจ้า ท่านพระครู ชัดดีเนาะ เจ้า เออ อำเภอแม่ทะแท้นะเจ้า เออ เออ ฟังมาเมินละกะ เมินแล้วเจ้า เมินแล้ว ฟังกั๋นนักเจ้า ท่านพระครู ฟังกั๋นนักกั๋นหลาย แต่โทรผิดเจ้า ดีแล้ว ดีแล้ว เจ้า ฟังกั๋นหลายก็ เป๋นก๋ำลังใจ๋ ม่วน พระครูได้ความฮู้นะ เออ ฟังอะ ม่วนอกม่วนใจ๋เนาะ เจ้า สุขอกสุขใจ๋แต๊เน่อเนาะ เจ้า มีความสุขแต๊เจ้า ไหว้สานะเจ้า ต้านพระครู อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ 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 เจริญปอน เจริญปอน ติดแล้วเน่อ ติดแล้ว ติดแล้ว มาใหม่ เจริญพร ไหว้สาเจ้า หลวงปู่ อ๋อ หลวงปู่ เป๋นหลวงปู่ ไหว้สาเจ้า โทรจากไหน อยู่ลำปางเจ้า ลำปางนี่ อัน ลำปาง บ้านใดนี่ แม่ปานีอะเจ้า อ๋อ บ้าน อันกะ เจ้า ฟังชัดดี เคยปะหลวงปู่แล้วเน่อ ฮะ ปะกั๋นตี้ไหน เคยปะหลวงปู่ตี้บ้านโป่งเจ้า บ้านตงโป่ง ตงโป่งอะ เจ้า แล้วก็เอาเมี่ยงเอาหมากมาหื้อก็ เจ้า ไหว้สาเจ้า โมทนาเน่อ เจ้า สาธุ โอ้ พอเวลาก็จัดเสียดายนะ โอ้ จัดเสียดายอะ แต่ว่าบ่าเดี่ยวนี้มันก็ 6 โมงเกิ่งละ จะเอาเทปเก่าเปิดหื้อฟังเน่อ จัดรายก๋านเมื่อวันตี้ 24 กุมภา ปี๋ 62 อาตมามาผ่ออันปี๋วันตี้ 23 บ่มี มีก้าวันตี้ 24 เซาะผ่อวันตี้ 23 บ่มี เดี๋ยวเซาะผ่ออันเก่าๆ นะ อันเก่าๆ ตี้อันจัดรายก๋านไว้ ก็เดี๋ยวเปิดหื้อญาติโยมเขาฟัง เอาเดือนหยังดีนี่ เอานี่ เอามีนา 61 นี่เนาะ มันใก้เคียงดี เดือนมีนา 61 นี่ โอ้ จัดรายก๋านอู้อะหยังพ่องหนเน่อ เปิดหื้อฟังเน่อ ญาติโยมเน่อ เอาเทปเก่า ประมาณสักเกิ่งชั่วโมงนี่นะ แต่ว่าเทปนี่เมินพ่อง ก็เดี๋ยวเปิดหื้อญาติโยมฟังเป๋นเทปเน่อ จัดเมื่อปี๋ 61 แล้วโด บ่าเดี่ยวนี้ได้ 4-5 ปี๋เนาะ โอ้ 5 ปี๋แล้วกะ เดี๋ยวนี้ 66 อะ เปิด